ইন ওয়াবি অলে ফরে, ফন্দনামা। কিতাবর নাম কি? ফন্দনামা। ফন্দনামা ওয়াবি অলে ফরে, গুলিস্তা, বোস্তা ওয়াবি অলে ফরে। আল্লাহ ইতারারে ফাটাই দিদে ফরিবেল্লাই, বুঝিবেল্লাই ন। এত দামি আল্লাহ বানাই দে। ফরিবেল্লাই ফাটাই দে, বুঝিবেল্লাই ন। এখানে তো কোরআন শরীফর মতে রসুলর তশরিফ আওয়ারিরে যারা মানে, ইতারা অইদে হক, আর যারা হামিশা আঁর ডইল্যা আঁড়ত গিয়ি, গাঁড়ত গিয়ি, বিয়ে গইজ্যি, শাদি গইজ্যি, ফো অইয়ি, ছ অইয়ি, এই বট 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 গরে, ইন বাতিল। ইন কি? বাতিল। ফালইয়ানজুরিল ইনসান, ও ইনসান জাতি, তোঁয়ারারে আঁই এক্কান আকল দি, তোঁয়ারারে আঁই এক্কান কি দি? আকল দি। এই আকলর গুরা উয়া জমিনর মাঢত এক্কানা দুঁরাই চ। আঁই তোঁয়ারারে হডিল্যা গরি সৃষ্টি গইজ্যি, হত্তুন সৃষ্টি গইজ্যি। ফালইয়ানজুরিল ইনসানু মিম্মা খুলিক। হত্তুন সৃষ্টি গইজ্যি? তে বয়ান দেদ্দে, আল্লায় হদ্দে, খুলিকা মিন মাইন দাফিকিন। হদ্দে তোঁয়ারারে সৃষ্টি গরা গিয়ে দে হতিগিন ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানিত্তুন। মিন মাইন দাফিকিন। ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানিত্তুন তোঁয়ারারে সৃষ্টি গইজ্যি। হনে, ফানি ইন হত্তুন? ইয়াখরুজু মিন বাইনি সুলবি ওয়াত তারাইব। ডাঁডো ডাঁডো গাঢ় গাঢ় ফানি ইন তোঁয়ারার বাফর ফিছদি মেরুদণ্ডর হাড্ডিত্তুন, মেরুদণ্ডর হাড্ডিত্তুন ইন বাইর গরি লই যাইয়েরে আঁই খুদায় তোঁয়ার হইলজার টুরা মা অলর নরম স্থান, বাইচ্চাদানির ঘর আছে দে, ইয়ানরে হদ্দে তরায়েব, নরম স্থানর মইধ্যে লই যাইয়েরে আঁই ফোঁছাই দি, এডে বিভিন্ন ডিম্বাণু, এডে বিভিন্ন শুক্রকীট মিলি জুলিয়েরে আঁই খুদার হুকুম যেখন অই গেইয়ে, এদিন বাইচ্চা তুঁই ফেডত জনম লই ফেলাইয়ো। কোরআন শরীফর আয়াত। আঁই হনো রাঙ্গুনিয়াত্তুন ফকেটত গরি ন আনি। তইলে আঁরার জন্ম অওয়ার এক্কান রাস্তা আল্লায় দেখাই দেদ্দে যে আঁরা ডাঁডো ডাঁডো গাঢ় গাঢ় ফানিত্তুন জন্ম লই আঁরা। এবার আল্লার মাহবুব রসুল, খেয়াল গরো, ইবার তো বাফ আছে না নাই? নাম হইত ফারিবে না? হুজুরর বাফর নাম কি? দুই একজনে জানে দে, বেগ্গুনে ন জানে। সৈয়দনা আব্দুল্লাহ। ইবার আম্মাজানর নাম? মাশাআল্লাহ, ইন জানন দরকার। আমেনা খাতুন। তে এই আব্দুল্লাহ ইবা আব্দুল মুত্তালিবর বেটা। আব্দুল মুত্তালিব ইবা হন? ইবা কাবা শরীফর মুতওয়াল্লি। কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিব। তে আব্দুল মুত্তালিব বেটা আব্দুল্লাহ, ইবা বড় মাইনষর ফোয়া। আঁর নবী হনো ফেতনির ঘরদি ন আইয়ে। কাবা ঘরর মুতওয়াল্লি মানি ইবা এ দেশর বাদশা অলর বাদশা। তই এই আব্দুল মুত্তালিবত্তে হউগ্গা মরত ফোয়া আছে। তার মইধ্যে বড়ুয়ার নাম অইয়ে দে আব্দুল্লাহ। আল্লাহ ইবারে দুনিয়াত ফাটাইয়ে দে, হডিল্যা সুন্দর। এ জমানাত চ্যাম্পিয়ন, ইয়াত্তুন আর সুন্দর ফুরুষ আরবত নাই। ইবার নাম আব্দুল্লাহ। ইবার নাম কি? ইবা যুবক অই আতিক্কা ঘরত্তুন বাইর অইলে, তো যিন্দি যিন্দি ইবা চলাফিরা গরে, এ রোডর পাশে বড় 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 ফাত্তরর উঅর ধরি ধরি আরবর সুন্দরী সুন্দরী যুবতী মহিলা, বড় মাইনষর মাইয়াফোয়া অল, উঅর ধরি ধরি বই থাইকতো দে, শুধু এক নজর আব্দুল্লাহরে চাইবার লাই। মাঝে মাঝে তারা দরখাস্ত গইত্তো, "হুজুর আব্দুল্লাহ, আঁই হনো গরিব মাইনষর মাইয়াফোয়া ন, আঁই বংশীয় মাইনষর মাইয়াফোয়া। হুজুর, আঁর বড় আশা অইয়ে অনরে স্বামী লইবার লাই। হুজুর, যদি দয়া লাগে, আঁরে একদিনিল্লাই অইলেও শাদি গরি দিন। আঁই একদিনর বিবি বনি থাইলেও আঁই শুকরিয়া আদায় গইজ্জুম।" এইল্যা দরখাস্ত গইত্তো। ইবার গায়ে ইবা চলাফেরা গরের। ইবা তোঁয়ার নিয়ামত আছে, ইবা তার হনো মিক্কা চঅন ফরের না। ইবা কাবা ঘরর ডাগদি গেলে হঠাৎ গরি কাবা শরীফ গোডা ঝুকি ইবার কদমত ফরি যায়। এহন কাবা ঘর যেত্তে ঝুকি গেইয়ে, এডে কাবা ঘরর ভিতর 360 খোদা ন আছে না? ইন বলে দরদ, দরদ, দরদ ফরদ্দে আওয়াজ উডের। খোদা খাইতে যারগই দে বেগ্গুন। ইবা দইন মিক্কা গেলে কাবা ইন দইন মিক্কা ঝুকি যায়। ইবা যিন্দি যায় কাবা ইন্দি ঝুকি যায়। এহন খোদা ফুজারি অল আইস্যে। আই দেখেদ্দে খোদা বেগ্গুন কাবা শরীফর ভিতর লুডি লইয়ে। কিরে, আঁরার খোদা কা লুডি লই? এডে হনো ভূমিকম্প নাই, এডে হনো তুয়ান নাই, খোদা কা বেগ্গুন লুডি গেলগই? বউত হষ্ট গরি খোদারে ফুছি আছি, উন মিক্কা থিয়া গরাইয়ে। বাদ্দিন এলিয়ারে মানুষজন ডাকি হদ্দে, তোঁয়ারার ভিতরত্তুন একদল মানুষ রাতিয়া ডিউটি গরিবে, আরেক দল দিনর ডিউটি গরিবে। মোটা অঙ্কে ফইসা দিয়ুম, শুধুমাত্র খেয়াল রাখিবে দে, কাবা শরীফ ইয়ান আর হনোদিন ঝুকি নে হনো, ঝুকিলে কিল্লাই ঝুকের, কি হারনে ঝুকের, শুধু এই রিপোর্টটান যদি তোঁয়ারা শুদ্ধ গরি দিত ফারো, তইলে মোটা অঙ্কে ফুরস্কার দিয়ুম। তহন ডিউটি শুরু অইয়ে, ডিউটি শুরু অইয়ে। হয়েকদিন বাদে আবার সৈয়দনা আব্দুল্লাহ ওই ফথদি যেত্তে কাবার সামনে গেইয়ে, হঠাৎ কাবা ইয়ান ঝুকি গেইয়ে ইবার কদম উজু। ইবা আবার দইন মিক্কা গেলে গই, কাবা দইন মিক্কা ঝুকে। ইবা উত্তর মিক্কা গেলে, তারারে দেখার দিয়া, ইবা উত্তর মিক্কা ঝুকে। কাবার লয় সম্পর্ক দেখা যাদ্দে হযরত সৈয়দনা আব্দুল্লাহর লয়। বড় গরি হও সুবহানাল্লাহ। এলা আব্দুল্লাহর ভিতরে কি নিয়ামত আল্লায় রাইক্যে, কাবা ঝুকি যার। তহন তারা রিপোর্ট দি, ওয়া, রিপোর্ট ফাই ফেলায়। ওই কাবা ঘরর মুতল্লি আব্দুল মুত্তালিবত্তু উগ্গা ফোয়া আছে দে, বিশ্ব সুন্দর ফোয়া। ইবার লয় এনা সম্পর্ক দে দি কাবার লয়। ইবা উত্তরে গেলে কাবা উত্তর মিক্কা ঝুকে, দইনে গেলে দইন মিক্কা ঝুকে, ফুগে গেলে ফুব মিক্কা ঝুকে। আঁরা ডাইরেক্ট চোগে দেইক্যি দি কাবা ইবার লয় ঝুকে দে, বড় গরি হও সুবহানাল্লাহ। ইয়ানরে তারা যাচাই ন গইল্লো। ইবার ভিতরে কি নিয়ামত আছে ইয়ান ন তোয়াইলো। তারা তো ভণ্ড, বাতেল। তহন তারা আরো 70 জন টিম গঠন গইজ্যে যে, যে যিয়ানদি ফারো, এক মাসর ভিতরে আব্দুল্লাহরে যদি দুনিয়াত্তুন কতল গরি দিত ফারো, তইলে তোঁয়ারারে আরো বেশি মোটা অঙ্কে ফুরস্কার দিম। 70 জন টিম গইজ্যে, টিম ইউনে চিন্তা গরের বিভিন্ন রকমর। নিরঞ্জনে হডে ফাইয়ুম, একা একি হডে ফাইয়ুম হাডি ফেলাইবাল্লাই। তো বিভিন্ন গোয়েন্দা বাহিনী দি খবরাখবর লইলো, খবরাখবর লইয়েরে দেখের দে, ইবা বড় মাইনষর ফোয়া, ইবাত্তে মাঝে মধ্যে শিকারত যাইবাল্লাই অভ্যাস আছে। হদে ইবা শিকারত যায়। একা, হনো কেউরে ন নে। এরকে গুনার ভিতর শিকারত যায়গই, ফাআরর ভিতর। কিবারে কিবারে যায়, ইন তারা খবর লইলো। খবর লইয়েরে, ইবা যাইবো দে ইয়ান নিশ্চিত অই তারা 70 জন বেগ্গুন ফাআরর ভিতরে গেইয়ে, যাইয়েরে এডে তো বড় বড় ফাত্তর, ফাত্তরর উঅর ধরি ধরি, উঅর ধরি ধরি অস্ত্র শস্ত্র লই লুকি রইয়ে। ঘটনাক্রমে ইবা যাইয়েরে ফুঁইছ্যে গই। উইতারা নেইলি মত্তর চাইরোদি ঘেরাও গরি ফেলাইয়ে। একবার চতুর্পাশদি, আব্দুল্লাহ, তৈয়ার অ, তোঁয়ারে এই মুহূর্তে দুনিয়াত্তুন বিদায় গরি দিয়ুম, তুঁই তৈয়ার অই যও, রেডি অ, তোঁয়ারে এই মুহূর্তে আঁরা কতল গইজ্যুম। মা, আঁই কি দোষ গইজ্যি বা? আঁই উগ্গা নিরীহ মানুষ, হনকিয়ার ক্ষতি ন গরির, তো আঁরে কিল্লাই উদোদি হাডি ফেলাইতে? হদে তুঁই দোষ গইজ্যো। কি দোষ গইজ্যি? কি দোষ গইজ্যো ন জানো? তোঁয়ারে দেখিলি কাবা কিল্লাই ঝুকে দে? আঁরার খোদা বেগ্গুন দরদ দরদ খাইতে চাইতে কিল্লাই ফরি যায় দে? হদে মা, তোঁয়ারার খোদা কিল্লাই ফরি যায়, ইয়ান আঁই তো হইত ন ফাইজ্যুম। তো খোদাত্তু ফুছার ল, ন বলে খোদা ঝুকস কিল্লাই? বেশি কথা ন কইয়ো বা, আঁরার খোদা কথা কইজ্যে না। খোদায় বলে কথা ন জানে। বোকা খোদা আর। তুই তৈয়ার অ, হাডি ফেলাইয়ুম। মা চাইরোদি ঘুরি চাদ্দে, বেগ্গুনর অস্ত্র খুলি ফেলাইয়্যে, তলোয়ার। 70 জনে যদি 70গো হোম মারে, তো 70 টুকরো অইবো না ন অইবো? ইবা বলা দিতে পারিবে। তখন আর দের ন গরে। সৈয়দনা আব্দুল্লাহ, তারার অবস্থা ভয়াবহ দেইক্যি, ওই, তারার অবস্থা ভয়াবহ দেইক্যি, তারা হাডিবো দে ইয়ান নিশ্চিত, ভুল নাই। ইবা আস্তে গরি বলে, ডান হাতর আঙ্গুল ইউন হোয়ালর মইধ্যে বাজাইয়্যে। এবেলা হদ্দে, ও লামকানর খোদারে, তুই আঁর হোয়ালর মইধ্যে এক্কান নূর আমানত রাইক্যোস। আঁই রাইত বেইল্যা ঘরত্তুন বাইর অইলি, ইয়ানত্তুন সাহাইয্য ফাই, ইয়ানে ফথ ফরিষ্কার গরি দে। ও খোদা, বেশাবেশি সাহাইয্য ইয়ানত্তুন আঁই ফাই। আল্লারে, হনদিন তো দিনর মইধ্যে ন ফাই, রাইতত ফাই দে না। আল্লাহ, তুই নূরগান যদি দিনত আঁর হোয়ালত রাইক্যোস দে অয়, আল্লাহ, তুই ইক্কিনি তুই নূরগানরে হই দে, এই 70 জন শত্রুর ভিতরে আঁরে ইক্কিনি সাহাইয্য গরিবাল্লাই। এ কথা হনর বলে দেরি নাই। আতিক্কা হোয়ালত্তুন এক্কান নূর চট গরি ছুড়িয়েরে বলে জমিনত ফইজ্যে। সৈয়দনা আব্দুল্লাহ চাইর, চাইদে নূর ইয়ানর উদ্দি খুব দ্রুত মনুষ্যর বেলেটার ফরিধান গরি ফেলার। একবারে মনুষ্যর বেলেটার ইবা ফরিধান গরিয়েরে বরাবর 18 বছরর জওয়ান বনি গেইয়ে গই। এবেলা সৈয়দনা আব্দুল্লাহর আতত্তুন তলোয়ারগান লই ডানে বামে, ডানে বামে বউলা শুরু গইজ্যে দে 70 জন বেগ্গুনরে কিছুক্ষণর ভিতরে জাহান্নামর ফানি হাবাই ফেলাইয়্যে। বেগ্গুনরে হেত গরি ফেলাইয়্যে। এবেলা তলোয়ারগান আস্তে গরি জমিনত রাইক্যে। রাখি সৈয়দনা আব্দুল্লাহর লয় মুখোমুখি গরি থিয়াই বলে যাইয়েরে। তো সৈয়দনা আব্দুল্লাহ হদ্দে, হুজুর, অনর ফরিচয় ইক্কিনি ফাইয়্যুম নি? আঁই পৃথিবীত বউত সুন্দর ফুরুষ দেইক্যি, কিন্তু অনর ডইল্যা সুন্দর ফুরুষ ন দেইক্যি। ইয়া সৈয়দনা আব্দুল্লাহ তারিফ গরের দে, ওই ফুরুষ ইবার, এহন যিবা বেলেটার ফিন্দে ইবার। আঁরে এক্কানা ফরিচয় দঅন, অনে আঁরে অতর্কিত যেভাবে সাহাইয্য গরি ফেলাইলেন, আঁই জিন্দেগি ফেরত ফাইলাম, নইলে আজি আঁই গেইলাম দুনিয়াত্তুন। হুজুরর ফরিচয় ইয়ান ফাইয়্যুম না? তে হদ্দে, আব্বাজান, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। আঁই অনর হোয়ালর নূর, আঁই আখেরি জামানার নবী। আব্বারে, আঁই শুধু অনে ডাক দিয়ুন দেই, অনরে সাহাইয্য গইত্তাম আইস্যি দে ন। আঁই যেদুগুন নবী অলর হোয়ালে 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 ট্রান্সফার অইয়েরে অনে ফইয্যন্ত আইস্যিলাম, এদুগুন নবী অল হনো বিফদত ফইল্যে আঁই তারারে সাহাইয্য গইজ্যিলাম। যেন হযরতে সৈয়দনা আদম আলাইহিস সালাম, সৈয়দনা আদম আলাইহিস সালাম ইবা জন্নতত্তুন বাইর অইয়েরে 350 বছর হাইন্দিল। কত বছর? বিচ্ছেদর কান্দা হাইন্দিল দে। বিবি হাওয়া জিদ্দা, ইবা শ্রীলঙ্কার ফারর উঅর। শ্রীলঙ্কার ফারর উঅর। আল্লাহ, আল্লাহ, আজিও ফেসবুকত দেখাইয়্যে ইবার কদম ইন। ইক্কা আরো 5 ফুট, ইক্কা 4 ফুট। আদম আলাইহিস সালামর কদম। জমিনত আইয়েরে ফইল্যা ফারর উঅর কদম রাইক্যিল দে ইবা। হদে 350 বছর হাইন্দি। আর দিন হদে, খোদা, তুই আঁর দোয়া কবুল ন গরর দে, তওবা কবুল ন গরর দে, আঁই বুইজ্যি, আঁর উঅর গোস্সা অইয়্যে খোদা তুই। আল্লাহ, হইল্যা গরি আঁই হাঁদিলি, হান্নামর উসিলা দি হাঁদিলি, আল্লাহ, তুই আঁর দোয়া কবুল গরিবি, আঁরে ইয়ান অইলেও আজ এক্কানা শিখাই দে, বড় গরি হঅ সুবহান। আল্লাহ হদে, ও জিবরিল, এবেলা যা তো, আঁর আদমে হার উসিলা দি হাঁদিলে দোয়া কবুল গইজ্যুম, ইয়ান যেহেতু হই ফেলাইয়্যে, তইলে এবেলা যাইয়েরে তুই শিখাই দে। ও আবু সাব, আছো? এডে উগ্গুয়া নাই আবু সাব? فتلقى آدم من ربهم كلمات। তে নিচে দুই জের আছে, স্পেশাল কলমা দিবে। এন উগ্গা কলমা শিখাই দিবি দে জিবরিল, যে কলমা উয়া স্পেশাল। কারণ বউত কলমা দুনিয়াত আইস্যিল। لا إله إلا الله، آدم صفي الله، لا إله إلا الله، نوح نجي الله، لا إله إلا الله، موسى كليم الله، لا إله إلا الله، إبراهيم خليل الله، لا إله إلا الله، إسماعيل ذبيح الله، لا إله إلا الله، عيسى روح الله। ইন বেগ্গুন কলমা। হদিন আইস্যি গেইয়ে গই, আইস্যি গেইয়ে গই। এন উগ্গা কলমা শিখাই দিবি দে, যেবে দুনিয়াত আইলে কিয়ামত ফইজ্জন্ত, জন্নতত ফইজ্জন্ত আর যঅনি নাই, বড় গরি হঅ সুবহানাল্লাহ। ইবে কি? لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। তখন আচ্ছা খোদা, এই কলমা তুই হডে রাইক্কোস? আঁই এক্কা চাইয়েরে ফইত্তাম, মুখস্থ ন, চাইয়েরে ফইত্তাম। হদে ইবা তো আঁই আরশর মাঝে রাখি, সাজাইয়েরে। তই খোদা আঁই এক্কা চাইতাম। হদে তই তুই জমিনত থাইয়েরে আরশত দেখিবে না? হদে আল্লাহ তুঁই যদি ব্যবস্থা গরো কিল্লাই ন দেইখতাম। چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ یا এদিন্নেত্তুন নবী এবং অলি অলর চোগুত এত বেশি পাওয়ার দিয়ে দে, ইতারাল্লাই গোডা পৃথিবী আতত থাইল্লেও ইতারা অদত বইয়েরে পৃথিবী দেখে। আল্লাহর অলি অলে, নবী অল দেখে দে لا إله إلا الله محمد رسول الله। খোদা, আচ্ছা খোদা, লফজ মুহাম্মদ ইবার আগদিও লফজ আল্লাহ, লফজ মুহাম্মদ ইবার ফরদিও লফজ আল্লাহ। তুই লফজ আল্লাহ দিয়েরে মুহাম্মদরে ঠেঁরা দিয়েজ্জুস। হনকিয়ায় আগদিত্তুন হামলা গইল্লেও তোত্তু ফরিবো, ফিছদিত্তুন হামলা গইল্লেও তুই খোদার কুদরতির গত ফরিবো। কিন্তু তোর নবীত্তে হনো আঘাত লাইগতো ন। এ তোর মাহবুব নবী, যেবার নাম তুই এডে রাইক্কোস, এবার উসিলা দি, এবার উসিলা দি তুই আঁরে মাফ গরি দে। আল্লাহ হদে, বন্ধু, আজিয়েত্তুন তুই আদমর খোয়ালত যঅ গই। আজিয়েত্তুন তুই আদমর যঅ গই। যেত্তে বলে আদম আলাইহিস সালামর খোয়ালত আইয়েরে নুরুন নবীর নূর ইয়ান জাগা লই ফেলাইয়ে। ওয়ারে, ওয়ারে! আল্লাহ আদম আলাইহিস সালামর তওবা কবুল গইজ্জে, স্বামী স্ত্রী দুনোজনরে মিলাই দিয়ে। আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافته توبه، نه نوح اجگر که نجینا۔ صلاۃ یا 4500 ফুট ফানি উইট্টে দে। এই ডিঙ্গি নৌকার মাঝে নূহ আলাইহিস সালাম বাঁচি গেইয়ে দে। হদে আব্বা, এই সমত আঁই নূহ আলাইহিস সালামর খোয়ালত মাঝে বিদ্যমান আছিলাম। আদম আলাইহিস সালামর তওবা কবুল অইয়ে দে, এত্তে এবার খোয়ালত মাঝে আঁই বিদ্যমান আছিলাম। সৈয়দনা ইব্রাহিম খলিলুরে এত বড় আগুনর কুণ্ডুল বানাইয়েরে এডার মাঝে ফেলাই দিয়ে দে, এডার মাঝে ফেলাই দিয়ে দে, কেশ ফইজ্জন্ত ফোড়া ন যায় দে, শরীলত হনো দাগ ন লাগে দে। কিল্লা জানো নি আব্বারে? এই সমত আঁই ইব্রাহিম খলিলর খোয়ালত বিদ্যমান আছিলাম। আল্লাহ ডাক দি হদ্দে, আগুন, يا نار كوني بردا وسلاما على إبراهيم। আগুন রে, আদব রক্ষা গর, আদব রক্ষা গর। আজিয়া তুই জ্বলনত থাবি, তবে তেজ ঠান্ডা গরি ফেলা, بردا, ঠান্ডা গরি ফেলা। আঁর আদম, আঁর ইব্রাহিমর শরীলত হনো দাগ ন লাগে ফান, ছেক ন লাগে ফান। খবরদার, ইব্রাহিম খলিল আলাইহিস সালামর খোয়ালত নুরুন নবী আছে, বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। آہ کہ لطف خویش را اظهار کند، با خلیلش نعره را گلزار کند. صلاة হদে আব্বা, ইসমাইল আলাইহিস সালামরে যেত্তে জবো গরি দের ইব্রাহিম খলিলে, কেশও কাডা ন যায়, আধা ঘন্টা ফোঁসাইয়ে দে। ঘটনা কি? হদে এই সময় সৈয়দনা ইসমাইলর খোয়ালত আঁই আমানত আছিলাম। আব্বা, আঁই বেগ্গুনরে সাহায্য গইজ্জি। আঁই অনরে আরো একবার সাহায্য গইজ্জিলাম। জমজমর ফানি হঠাৎ বন্ধ অই গিয়ে গই। আঁর দাদা আব্দুল মুত্তালিব, ইবা মুতোয়াল্লি দিয়ে, আরাইল্যা ফারাইল্যা বেগ্গুন আইয়েরে ইবারে চিবি ধইজ্যে। ও মুতোয়াল্লি সাব, জমজমর ফানি কিল্লা বন্ধ অইয়ে দে, আঁরা বাইচ্চুম কেনে, ফানি দঅ। মুতোয়াল্লি সাব গুজরি কাঁদি উডি খোদার হাছে হদ্দে, ও খোদা, তুই ফানি কিল্লা বন্ধ গইজ্জস আঁই তো ন জানি। আঁই মুতোয়াল্লি কাবা শরীফর, বেগ্গুন আঁর হাছে ধর্ণা দিয়ে, আঁই হনো ফাফ গইজ্জি না হনো আঁই তো ন জানি। আল্লাহ, আঁরে তুই কিনি হঅ না, জমজমর ফানি উডন ফইল্লে কি হাম গরন ফরিবো, আঁই ইয়ান গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। তে রাতে স্বপ্নত দেখার দে, তোঁয়ার সৌন্দর্য ফোয়া যিবা আছে, ইবারে নিয়েরে জমজমর ফারত জহরাই দিয়ো গই। কোরবানি দিতো হদ্দে। যেত্তে লই যার গই, মায়ে বলে হোঁচ চাই বেড়াই দিয়ে হদ্দে, আঁত্তে আরো 28টা ফোয়া আছে, বেগ্গুন জহরাই দিলেও হাইতাম ন, ইবারে জবো গইল্লে বরদাস্ত গইত্তাম ন। মায়ে যেত্তে চিল্লাই চিল্লাই হাঁদের, ফারাইল্যা অল বেগ্গুন আইয়েরে হদ্দে, আব্দুল মুত্তালিব, আঁরা উট বেগ্গুন জহরাই দিয়ুম আজিয়া মক্কা শরীফর, তঅ ফোয়া ন জহরাইয়ো। বড় গরি হঅ, সুবহানাল্লাহ। উট জহরাতে জহরাতে 500 আন্দাজ জহরাইয়ে বলে। আল্লাহ হদ্দে, আরে, আব্দুল্লাহর মহব্বতত ফরি তারা উট জহরার দে, 500 জহরাই ফেলাইয়ে। আজি এত উটর বংশ রাইকতো ন। ও জিবরিল, এক্কানা ফানি তুলি দে, সুবহানাল্লাহ। তাইলে হদ্দে আব্বা, অনরে জবো গরি ন ফারে কিন্তু উট বেগ্গুন জবো গইজ্জে। কিয়া? অনর খোয়ালত আঁই আছিলাম দে। এতল্লাই এই ইন কিতাবত আছে, সহিহ বুখারী শরীফত, أنا ابن الذبيحتين। সহিহ বুখারীত আইস্যে দে, أنا ابن الذبيحتين। হদ্দে দুয়ো জবিহার বেটা আঁই। ইসমাইলও আঁর বাপ, বংশীয় বাপ। আব্দুল্লাহ আঁর বাপ। আঁর দুনুয়া বাফরে আল্লায় কোরবানি কবুল গইজ্জে। আঁই এই দুনুয়া বাফর বেটা। বড় গরি হঅ, সুবহানাল্লাহ। أنا ابن الذبيحتين। এডিল্লা হতা ইন, হত বারিক বারিক হতা। সুন্নি আলেম অলর জবানত্তুন ইন তেলে দে। ইন জীবনত ওয়াবি অলে হইবো না? ইতারা তে সমস্ত ওয়াইজ ইন আছে না ইয়া? এক্কান ওয়াইজ আছে। কি? নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। আঁরা তিন্নো গইল্লে তে চৌয়ো গরে। দুনিয়াত আইস্যস দে বদমাশ অল, উদো দুনিয়াত। ইন ডেইলি ভূমি ইয়নো। ইন কিল্লা দুনিয়াত আইলে অপদার্থ হদুগুন। চাইয়ো কি হইতাম চাইলাম, আব্বা আজিয়া অনরে সাহায্য গইত্তাম আইস্যি দে। আজিয়া অনে ডাক দিয়ুন দে, অনরে আজিয়া সাহায্য গইত্তাম আইস্যি দে। ইন টিন হই, বাফে ফুতে বেড়াই ধইল্লো আব্বা, অনে আঁরে ভালা গরি চাইলন, অনে আঁর মা আমেনা খাতুনর হাছে আঁই আমানত থাইক্কুম যে, এই সমত আঁরারে ফেলাইয়েরে দুনিয়াত্তুন যাইবান গই। অয়তো আর দেখা সাক্ষাৎ অইতো ন। আজিয়া ফুতরে ভালা গরি চাইলো, এই ফুতে ইবা এডিল্লা সুন্দর সুরত লইয়েরে এই জবিনর মাঝে নবুয়ত প্রচার গইজ্জুম দে। বাফে ফুতে দেখা অই গিয়ে। আস্তে গরি বেলেটারগান খুলি ফেলাইলো। ইয়ান চামড়া ইয়ান খুলি ফেলাইলো। নূর ইয়ান বাইর উইট্টে। এই নূর ইয়ান বলে যাইয়েরে আবার দে আব্দুল্লাহর খোয়ালত মধ্যে মিশি গিয়ে। এই ঘটনা হনে দেখের? হয়তো বউত দূরত্তুন উগ্গা মাইনষে দেখের। ইবা সম্ভ্রান্ত ফরিবারর ফোয়া শিকারত গেইয়ে দে। ইবা দেখের দে, ইবার নাম অইয়ে দে আব্দুল ওহাব। ইবার নাম কি? ইবা দেখের, ইন বেগ্গিন দেখিয়েরে বেসত বেসত অই গিয়ে গই, কি দেখিলাম দে আজিয়া? আজি কি দেখিলাম দে রে? দুঁরি দুঁরি ঘরত যাই ডাক দি, বিবি রে, বিবি, এক্কা আইয়ো। বড় আশ্চর্য ঘটনা বর্ণনা গইজ্জুম দে। আজি কি দেইলাম ও বিবি, আঁই ভুলিত ন ফারির দে। বড় গরি হঅ সুবহানাল্লাহ। কি দেইক্কো? হদ্দে বিবি, দেইক্কি দে, কাবা ঘরর মুতোয়াল্লি আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর ঝরি ফইজ্জে, 70 জন শত্রুরে টুকরা টুকরা গরি দি। বাফে ফুত, এই নূর ইয়ানে আবার আব্দুল্লাহর লই বউত ঢাইল্লা হতা হই, আবার নূর ইয়ান মনুষ্যর বেলাটার ফরিধান গইজ্জে দে, 18 বছরর জওয়ান বইন্যা দিন খুলি নূর ইয়ান আব্দুল্লাহর হোয়ালত মিশি গেইয়ে। আঁই ইন কি আশ্চর্য ঘটনা দেখিলাম ও বিবি, ইয়ান তো ভুলিত ন ফারির। বড় গরি হঅ সুবহানাল্লাহ। তো হদ্দে কেন অইবো? হঅ চিন্তা গইজ্জি দে, এডিল্লা কেন সুন্দর ফোয়া আল্লায় আব্দুল মুত্তালিবরে দে। আচ্ছা বিবি, এডিল্লা ইবা যেন সুন্দর ফুরুষ, ইবাল্লা সুন্দর উগ্গা বিবি ন লাইবো? হদ্দে লাইবো। হত সুন্দর বিবি তো আঁই আরবর মইধ্যে হনো মিক্কা ন দেখির। ইবাল্লাই মুনাসেব অয় দে, ইবাল্লাই চাইরো কুফু মিলে দে, এডিল্লা উগ্গা সুন্দর মহিলা আঁই আরবর মইধ্যে ন দেখির। তই হদ্দে বিবি, তুঁই যুদি এজাজত দেও, তুঁই যুদি আঁর লই একমত থাকো, আঁত্তে মনে হদ্দে, আঁর আমেনা খাতুন এত সুন্দর দে, পৃথিবীর মইধ্যে এডিল্লা দ্বিতীয় আর উগ্গা সুন্দরী মাইয়াফোয়া নাই। আঁত্তে মনে হদ্দে, আঁর কলিজার টুকরা আমেনারে উজি ফুরি আব্দুল্লাহর লই শাদি দিবাল্লাই। আঁই যাইয়েরে আব্দুল মুত্তালিবরে হইয়ুম দে, আঁত্তে অনরে বিয়াত ডাইকতে মনে হর। হদ্দে অনে যিয়ান হঅ, আঁই ইয়ানত রাজি। আঁর স্বামী যিয়ানত রাজি, আঁই ইয়ানত। এত্তেরর মাইয়াফোয়া স্বামী ছাড়া কিছু ন বুইজ্জো। ইন ওয়াবি অলে ফরে, ফন্দনামা। কিতাবর নাম কি? ফন্দনামা। ফন্দনামা ওয়াবি অলে ফরে, গুলিস্তা, বোস্তা ওয়াবি অলে ফরে। আল্লাহ ইতারারে ফাটাই দিয়্যে দে ফরিবাল্লাই, বুঝিবাল্লাই ন। তোর দাম ইনশাআল্লাহ বানাই দে। ফরিবাল্লাই ফাটাই দে, বুঝিবাল্লাই ন। এখানে তো কোরআন শরীফর মতে রসুলর তশরিফ আওয়ারিরে যারা মানে, ইতারা অইয়ে দে হক, আর যারা হামেশা আঁর ঢইল্লা আঁড়ত গিয়্যি, গাঁড়ত গিয়্যি, বিয়া গইজ্যি, শাদি গইজ্যি, ফোয়া অইয়্যি, ছা অইয়্যি, এই বট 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 গরে, ইন বাতিল। ইন কি? বাতিল। ফালইয়ানজুরিল ইনসান, ও ইনসান জাতি, তোঁয়ারারে আঁই এক্কান আকল দি, তোঁয়ারারে আঁই এক্কান কি দি? আকল দি। এই আকলর গুরা উয়া জমিনর মাঢত এক্কানা দুঁরাই চঅ। আঁই তোঁয়ারারে হডিল্লা গরি সৃষ্টি গইজ্যি, হত্তুন সৃষ্টি গইজ্যি। ফালইয়ানজুরিল ইনসানু মিম্মা খুলিক। হত্তুন সৃষ্টি গইজ্যি? তে বয়ান দেদ্দে, আল্লায় হদ্দে, খুলিকা মিন মাইন দাফিকিন। হদ্দে তোঁয়ারারে সৃষ্টি গরা গেইয়ে দে হতিগিন ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানিত্তুন। মিন মাইন দাফিকিন। ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানিত্তুন তোঁয়ারারে সৃষ্টি গইজ্যি। হদ্দে ফানি ইন হত্তুন? ইয়াখরুজু মিন বাইনি সুলবি ওয়াত তারাইব। ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানি ইন তোঁয়ারার বাফর ফিছদি মেরুদণ্ডর হাড্ডিত্তুন, মেরুদণ্ডর হাড্ডিত্তুন ইন বাইর গরি লই যাইয়েরে আঁই খুদায় তোঁয়ার হইলজার টুরা মা অলর নরম স্থান, বাইচ্চাদানির ঘর আছে দে, ইয়ানরে হদ্দে তরায়েব, নরম স্থানর মইধ্যে লই যাইয়েরে আঁই ফোঁছাই দি, এডে বিভিন্ন ডিম্বাণু, এডে বিভিন্ন শুক্রকীট মিলি জুলিয়েরে আঁই খুদার হুকুম যখন অই গেইয়ে, এদিন বাইচ্চা তুঁই ফেডত জনম লই ফেলাইয়্যো। কোরআন শরীফর আয়াত। আঁই হনো রাঙ্গুনিয়াত্তুন ফকেটত গরি ন আনি। তইলে আঁরার জন্ম অওয়ার এক্কান রাস্তা আল্লায় দেখাই দেদ্দে যে আঁরা ডাঁডো ডাঁডো, গাঢ় গাঢ় ফানিত্তুন জন্ম লই আঁরা। এবার আল্লার মাহবুব রসুল, খেয়াল গরো, ইবার তো বাফ আছে না নাই? নাম হইত ফারিবে না? হুজুরর বাফর নাম কি? দুই একজনে জানে দে, বেয়াগ্গুনে ন জানে। হ্যাঁ, সৈয়দনা আব্দুল্লাহ। এবার আম্মাজানর নাম? মাশাআল্লাহ, ইন জানন দরকার। আমেনা খাতুন। তে এই আব্দুল্লাহ ইবে আব্দুল মুত্তালিবর বেটা। আব্দুল মুত্তালিব ইবে হন? ইবে কাবা শরীফর মুতওয়াল্লি। কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিব। তে আব্দুল মুত্তালিব বেটা আব্দুল্লাহ, ইবে বড় মাইনষর ফোয়া। আঁর নবী হনো ফেতনির ঘরদি ন আইয়ে। কাবা ঘরর মুতওয়াল্লি মানি ইবে এ দেশর বাদশা অলর বাদশা। তই এই আব্দুল মুত্তালিবত্তে হউগ্গা মরত ফোয়া আছে। তর মধ্যে বড়ুয়ার নাম অইয়ে দে আব্দুল্লাহ। আল্লাহ ইবেরে দুনিয়াত ফাটাইয়ে দে, হডিল্লা সুন্দর। এ জমানাত চ্যাম্পিয়ন। ইয়াত্তুন আর সুন্দর ফুরুষ আরবত নাই। ইবার নাম আব্দুল্লাহ। ইবার নাম কি? ইবে যুবক অই আতিক্কা ঘরত্তুন বাইর অইলে, তো যিন্দি যিন্দি ইবে চলাফিরা গরে, এ রোডর পাশে বড় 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 ফাত্তরর উঅর ধরি ধরি আরবর সুন্দরী সুন্দরী যুবতী মহিলা, বড় মাইনষর মাইয়াফোয়া অল, উঅর ধরি ধরি বই থাইকতো দে, শুধু এক নজর আব্দুল্লাহরে চাইবার লাগি। মাঝে মাঝে তারা দরখাস্ত গইত্তো, "হুজুর আব্দুল্লাহ, আঁই হনো গরিব মাইনষর মাইয়াফোয়া ন, আঁই বংশীয় মাইনষর মাইয়াফোয়া। হুজুর, আঁর বড় আশা অইয়ে অনরে স্বামী লইবার লাই। হুজুর, যুদি দয়া লাগে, আঁরে একদিনর লাই অইলেও শাদি গরি দিন। আঁই একদিনর বিবি বনি থাইলেও আঁই শুকরিয়া আদায় গইজ্জুম।" এইল্লা দরখাস্ত গইত্তো। ইবার গায়ে ইবে চলাফেরা গরের। ইবে তোঁয়ার নিয়ামত আছে, ইবে তার হনো মিক্কা চঅন ফরের না। ইবে কাবা ঘরর ঢাকদি গেলে হঠাৎ গরি কাবা শরীফ গোডা ঝুকি ইবার কদমত ফরি যায়। এহন কাবা ঘর যেত্তে ঝুকি গেইয়ে, এডে কাবা ঘরর ভিতর 360 খোদা ন আছে না? ইন বলে দরদ, দরদ, দরদ ফরদ্দে আওয়াজ উডের। খোদা খাইতে যার গই দে বেয়াগ্গুন। ইবে দইন মিক্কা গেলে কাবা ইন দইন মিক্কা ঝুকি যায়। ইবে যিন্দি যায় কাবা ইন্দি ঝুকি যায়। এহন খোদা ফুজারি অল আইস্যে। আই দেখের দে খোদা বেয়াগ্গুন কাবা শরীফর ভিতর লুডি লইয়ে। কিরে, আঁরার খোদা কা লুডি লই? এডে হনো ভূমিকম্প নাই, এডে হনো তুয়ান নাই, খোদা কা বেয়াগ্গুন লুডি গেল গই? বউত হষ্ট গরি খোদারে ফুসি আসি উন মিক্কা থিয়া গরাইয়ে। বাদে নেলিয়ারে মানুষজন ডাকি হদ্দে, তোঁয়ারার ভিতরত্তুন একদল মানুষ রাতিয়া ডিউটি গরিবে, আরেক দল দিনর ডিউটি গরিবে। মোটা অঙ্কে ফইসা দিয়ুম, শুধুমাত্র খেয়াল রাখিবে দে, কাবা শরীফ ইয়ান আর হনোদিন ঝুকি নে হনো, ঝুকিলে কিল্লাই ঝুকের, কি কারণে ঝুকের, শুধু এই রিপোর্টটান যুদি তোঁয়ারা শুদ্ধ গরি দিত ফারো, তইলে মোটা অঙ্কে ফুরস্কার দিয়ুম। তহন ডিউটি শুরু অইয়ে, ডিউটি শুরু অইয়ে। কয়েকদিন বাদ আবার সৈয়দনা আব্দুল্লাহ ওই ফথদি যেত্তে কাবার সামনে গেইয়ে, হঠাৎ কাবা ইয়ান ঝুকি গেইয়ে ইবার কদম উজু। ইবে আবার দইন মিক্কা গেলে গই, কাবা দইন মিক্কা ঝুকে। ইবে উত্তর মিক্কা গেলে তারারে দেখার দিয়া, ইবে উত্তর মিক্কা ঝুকে, কাবার লয় সম্পর্ক দেখা যার দে হযরত সৈয়দনা আব্দুল্লাহর লয়। বড় গরি হও সুবহানাল্লাহ। এলা আব্দুল্লাহর ভিতরে কি নিয়ামত আল্লায় রাইক্যে, কাবা ঝুকি যার। তহন তারা রিপোর্ট দিয়ে, ওয়া, রিপোর্ট ফাই ফেলায়। ওই কাবা ঘরর মুতল্লি আব্দুল মুত্তালিবত্তু উগ্গা ফোয়া আছে দে, বিশ্ব সুন্দর ফোয়া। ইবার লয় এনা সম্পর্ক দে দি কাবার লয়। ইবে উত্তরে গেলে কাবা উত্তর মিক্কা ঝুকে, দইনে গেলে দইন মিক্কা ঝুকে, ফুগে গেলে ফুব মিক্কা ঝুকে। আঁরা ডাইরেক্ট চোগে দেইক্যি দি কাবা ইবার লয় ঝুকে দে, বড় গরি হও সুবহানাল্লাহ। ইয়ানরে তারা যাচাই ন গইল্লো। ইবার ভিতরে কি নিয়ামত আছে ইয়ান ন তোয়াইলেও, তারা তো ভণ্ড, বাতেল। তহন তারা আরো 70 জন নিয়োগ টিম গঠন গইজ্জে যে, যে যিয়ানদি ফারো, এক মাসর ভিতরে আব্দুল্লাহরে যদি দুনিয়াত্তুন কতল গরি দিত ফারো, তইলে তোঁয়ারারে আরো বেশি মোটা অঙ্কর ফুরস্কার দিম। 70 জন টিম গইজ্জে, টিম ইউনে চিন্তা গরের বিভিন্ন রকমর। নিরঞ্জনে হড়ে ফাইয়ুম, একা একি হড়ে ফাইয়ুম হাডি ফেলাইবাল্লাই। তো বিভিন্ন গোয়েন্দা বাহিনী দি খবরাখবর লইলো, খবরাখবর লইয়েরে দেখের দে, ইবা বড় মাইনষর ফোয়া, ইবাত্তে মাঝে মইধ্যে শিকারত যাইবাল্লাই অভ্যাস আছে। হদে ইবা শিকারত যায়। একা, হনো কেউরে ন নে। এরকে গুনার ভিতর শিকারত যায়গই, ফাআরর ভিতর। কিবারে কিবারে যায়, ইন তারা খবর লইলো। খবর লইয়েরে, ইবা যাইবো দে ইয়ান নিশ্চিত অই তারা 70 জন বেগ্গুন ফাআরর ভিতরে গিয়ে, যাইয়েরে এত বড় বড় ফাত্তর, ফাত্তরর ধরি ধরি, ধরি ধরি অস্ত্র শস্ত্র লই লুকি রই। ঘটনাক্রমে ইবা যাইয়েরে ফুঁইছ্যে গই। উতারা নেইলি মত্তর চাইরোদি ঘেরাও গরি ফেলাইয়ে। একবার চতুর্পাশদি, আব্দুল্লাহ, তৈয়ার অ, তোঁয়ারে এই মুহূর্তে দুনিয়াত্তুন বিদায় গরি দিয়ুম, তুঁই তৈয়ার অই যও, রেডি অ, তোঁয়ারে এই মুহূর্তে আঁরা কতল গইজ্জুম। মা, আঁই কি দোষ গইজ্জি বা? আঁই উগ্গুয়া নিরীহ মানুষ, হনকিয়ে আঁর ক্ষতি ন গরির, তো আঁরে কিল্লাই উদোদি হাডি ফেলাইতে? হদে তুঁই দোষ গইজ্জো। কি দোষ গইজ্জি? কি দোষ গইজ্জো ন জানো? তোঁয়ারে দেখিলে কাবা কিল্লাই ঝুঁকে দে? আঁরার খোদা বেগ্গুন ধরত ধরত হাইতে হাইতে কিল্লাই ফরি যায় দে? হদে মা, তোঁয়ারার খোদা কিল্লাই ফরি যায়, ইয়ান আঁই তো কই ন ফাইজ্জুম। তো খোদাত্তু ফুছার ল, না বলে খোদা ঝুকস কিল্লাই? বেশি কথা ন কইয়ো বা, আঁরার খোদা কথা কইত জানে না। খোদায় বলে কথা ন জানে। বোকা খোদা রে। তুঁই তৈয়ার অ, হাডি ফেলাইয়ুম। মা চাইরোদি ঘুরি চাদ্দে, বেগ্গুনর অস্ত্র খুলি ফেলাইয়ে, তলোয়ার। 70 জনে যদি 70গো হোম মারে, তো 70 টুকরো অইবো না ন অইবো? ইবা বলা দিত ফারিবে। তহন আর দের ন গরে। সৈয়দনা আব্দুল্লাহ তারার অবস্থা ভয়াবহ দেইক্যে, ওই, তারার অবস্থা ভয়াবহ দেইক্যে, তারা হাডিবো দে ইয়ান নিশ্চিত, ভুল নাই। ইবা আস্তে গরি বলে, আতর ডান হাতর আঙ্গুল ইউন হোয়ালর মইধ্যে বাজাইয়ে। এবেলা হদ্দে, ও লামকানর খোদারে, তুই আঁর হোয়ালর মইধ্যে এক্কান নূর আমানত রাইক্যোস। আঁই রাইত বেইল্যা ঘরত্তুন বাইর অইলে ইয়ানত্তুন সাহাইয্য ফাই, ইয়ানে ফথ ফরিষ্কার গরি দে। ও খোদা, বেশাবেশি সাহাইয্য ইয়ানত্তুন আঁই ফাই। আল্লাহ রে, হনদিন তো দিনর মইধ্যে ন ফাই, রাইতত ফাই দে না। আল্লাহ, তুই নূরগান যদি দিনত আঁর হোয়ালত রাইক্যোস দে অয়, আল্লাহ, তুই ইক্কিনি তুই নূরগানরে হই দে, এই 70 জন শত্রুর ভিতরে আঁরে ইক্কিনি সাহাইয্য গরিবাল্লাই। এ কথা হনর বলে দেরি নাই। আতিক্কা হোয়ালত্তুন এক্কান নূর চট গরি ছুড়িয়েরে বলে জমিনত ফইজ্জে। সৈয়দনা আব্দুল্লাহ চাইর, চাইদে নূর ইয়ানর উদ্দি খুব দ্রুত মনুষ্যর বেলেটার ফরিধান গরি ফেলার। একবারে মনুষ্যর বেলেটার ইবা ফরিধান গরিয়েরে বরাবর 18 বছরর জওয়ান বনি গেইয়ে গই। এবেলা সৈয়দনা আব্দুল্লাহর আতত্তুন তলোয়ারগান লই ডানে বামে, ডানে বামে বউলা শুরু গইজ্জে দে 70 জন বেগ্গুনরে কিছুক্ষণর ভিতরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বেগ্গুনরে হেট গরি ফেলাইয়ে। এবেলা তলোয়ারগান আস্তে গরি জমিনত রাইক্যে। রাখি সৈয়দনা আব্দুল্লাহর মুখোমুখি গরি থিয়াই বলে যাইয়েরে। তো সৈয়দনা আব্দুল্লাহ হদ্দে, হুজুর, অনর ফরিচয় ইক্কিনি ফাইয়ুম নি? আঁই পৃথিবীত বউত সুন্দর ফুরুষ দেইক্যি, কিন্তু অনর ডইল্যা সুন্দর ফুরুষ ন দেইক্যি। ইয়া সৈয়দনা আব্দুল্লাহ তারিফ গরের দে, ওই ফুরুষ ইবার, এহন যিবা বেলেটার ফিন্দে ইবার। আঁরে এক্কানা ফরিচয় দঅ। অনে আঁরে অতর্কিত যেভাবে সাহায্য গরি ফেলাইলেন, আঁই জিন্দেগি ফেরত ফাইলাম, নইলে আজি আঁই গেইলাম দুনিয়াত্তুন। হুজুরর ফরিচয় ফাইয়ুম না। তে হদ্দে, আব্বাজান, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। আঁই অনর হোয়ালর নূর, আঁই আখেরি জামানার নবী। আব্বারে, আঁই শুধু অনে ডাক দিয়ুন দে, অনরে সাহায্য গইত্তাম আইস্যি দে ন। আঁই যেদুগুন নবী অলর হোয়ালে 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 ট্রান্সফার অইয়েরে অনে ফইয্যন্ত আইস্যিলাম, এদুগুন নবী অল হনো বিফদত ফইল্লে আঁই তারারে সাহায্য গইজ্জিলাম। যেন হযরতে সৈয়দনা আদম আলাইহিস সালাম, সৈয়দনা আদম আলাইহিস সালাম ইবে জন্নতত্তুন বাইর অইয়েরে 350 বছর হাইন্দিল। কত বছর? বিচ্ছেদর কান্দা হাইন্দিল দে। বিবি হাওয়া জিদ্দা, ইবে শ্রীলঙ্কার ফাআরর উঅর। শ্রীলঙ্কার ফাআরর উঅর। আল্লাহ আল্লাহ, আজিও ফেসবুকত দেখাইয়ে ইবার কদম ইন। ইক্কা আরো 5 ফুট, ইক্কা 4 ফুট। আদম আলাইহিস সালামর কদম। জমিনত আইয়েরে ফইল্যা ফাআরর উঅর কদম রাইক্কিল দে ইবে। হদে 350 বছর হাইন্দি। আর দিন হদে, খোদা, তুই আঁর দোয়া কবুল ন গরদ্দে, তওবা কবুল ন গরদ্দে, আঁই বুইজ্জি, আঁর উঅর গোস্সা অইয়স খোদা তুই। আল্লাহ, হডিল্যা গরি আঁই হাঁদিলি, হার নামর উছিলা দি হাঁদিলি। আল্লাহ, তুই আঁর দোয়া কবুল গরিবি, আঁরে ইয়ান অইলেও আজ এক্কানা শিখা দে। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হদে, ও জিবরিল, এবেলা যা তো, আঁর আদমে হার উছিলা দি হাঁদিলে দোয়া কবুল গইজ্জুম, ইয়ান যেত্তে হই ফেলাইয়ে, তইলে এবেলা যাইয়েরে তুই শিখা দে। ও আবু সাব, ভালা আছো? এডে উগ্গুয়া নাই আবু সাব? فتلقى آدم من ربه كلمات। তে নিচে দুই জের আছে, স্পেশাল কলমা দিবে। এন উগ্গুয়া কলমা শিখা দিবি দে জিবরিল, যে কলমা উয়া স্পেশাল। কারণ বউত কলমা দুনিয়াত আইস্যিল। لا إله إلا الله، آدم صفي الله، لا إله إلا الله، نوح نجي الله، لا إله إلا الله، موسى كليم الله، لا إله إلا الله، إبراهيم خليل الله، لا إله إلا الله، إسماعيل ذبيح الله، لا إله إلا الله، عيسى روح الله। ইন বেগ্গুন কলমা। হদে ইন আইস্যি গেইয়ে গই, আইস্যি গেইয়ে গই। এন উগ্গুয়া কলমা শিখাই দিবি দে, যেবে দুনিয়াত আইলে কিয়ামত ফইয্যন্ত, জন্নতত ফইয্যন্ত আর যঅনি নাই, বড় গরি হঅ সুবহানাল্লাহ। ইবে কি? لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। তে হদে, আইচ্ছা খোদা, এই কলমা তুই হডে রাইক্কস? আঁই এক্কা চাইয়েরে ফইত্তাম, মুখস্থ ন, চাইয়েরে ফইত্তাম। হদে ইবে তো আঁই আরশর মাঝে রাখি, সাজাইয়েরে। তই খোদা, আঁই এক্কা চাইতাম। হদে তই তুই জমিনত আইয়েরে আরশত দেখিবে না? হদে আল্লাহ, তুঁই যদি ব্যবস্থা গরো, কিল্লাই ন দেইখতাম? چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ یا এদিন্নেত্তুন নবী এবং অলি অলর চোগুত এত বেশি পাওয়ার দিয়ে দে, ইতারাল্লাই গোডা পৃথিবী আতত থাইল্লেও ইতারা অদত বইয়েরে পৃথিবী দেখে। আল্লাহর অলি অলে, নবী অল দেখে দে, لا إله إلا الله محمد رسول الله। খোদা, আইচ্ছা খোদা, লফজ মুহাম্মদ ইবার আগদিও লফজ আল্লাহ, লফজ মুহাম্মদ ইবার ফরদিও লফজ আল্লাহ। তুই লফজ আল্লাহ দিয়েরে মুহাম্মদরে ঠেরা দিয়েছস। হনকিয়ে আগদিত্তুন হামলা গইল্লেও তোত্তু ফরিবো, ফিছদিত্তুন হামলা গইল্লেও তুই খোদার কুদরতির গত ফরিবো। কিন্তু তোর নবীত্তে হনো আঘাত লাইগতো ন। এ তোর মাহবুব নবী, যেবার নাম তুই এডে রাইক্কস, এবার উছিলা দি, এবার উছিলা দি তুই আঁরে মাফ গরি দে। আল্লাহ হদে, বন্ধু, আজিয়েত্তুন তুঁই আদমর খোয়ালত যঅগই। আজিয়েত্তুন তুঁই আদমর যঅগই। যেত্তে বলে আদম আলাইহিস সালামর খোয়ালত আইয়েরে নুরুন্নবীর নূর ইয়ান জাগা লই ফেলাইয়ে। ওয়ারে, ওয়ারে! আল্লায় আদম আলাইহিস সালামর তওবা কবুল গইজ্জে, স্বামী স্ত্রী দুনোজনরে মিলাই দিয়ে। আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافته توبه، نه نوح اجگر کنزینا. সালাতুনে। 4500 ফুট ফানি উইট্টে দে। এই ডিঙ্গি নৌকার মাঝে নূহ আলাইহিস সালাম বাঁচি গেইয়ে দে। হদ্দে আব্বা, এই সমত আঁই নূহ আলাইহিস সালামর খোয়ালত মাঝে বিদ্যমান আছিলাম। আদম আলাইহিস সালামর তওবা কবুল অইয়ে দে, এত্তে ইবার খোয়ালত মাঝে আঁই বিদ্যমান আছিলাম। সৈয়দনা ইব্রাহিম খলিলুরে এত বড় আগুনর কুণ্ডুল বানাইয়েরে এডের মাঝে ফেলাই দিয়ে দে, এডের মাঝে ফেলাই দিয়ে দে, কেশ ফইয্যন্ত ফোড়া ন যায় দে, শরীলত হনো দাগ ন লাগে দে। কিল্লা জানো নি আব্বারে? এই সমত আঁই ইব্রাহিম খলিলর খোয়ালত বিদ্যমান আছিলাম। আল্লাহ ডাক দি হদ্দে, আগুন, يا نار كوني بردا وسلاما على إبراهيم. আগুন রে, আদব রক্ষা গর, আদব রক্ষা গর। আজিয়া তুই জ্বলনত থাবি, তবে তেজ ঠান্ডা গরি ফেলা, بردا, ঠান্ডা গরি ফেলা। আঁর ইব্রাহিমর শরীলত হনো দাগ ন লাগে ফান, ছেক ন লাগে ফান। খবরদার, ইব্রাহিম খলিল আলাইহিস সালামর খোয়ালত নুরুন্নবী আছে, বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। آہ کہ لطف خویش را اظہار کد، با خلیلش نار را گلزار کد. সালাতুনে। হদ্দে আব্বা, ইসমাইল আলাইহিস সালামরে যেত্তে জবো গরি দের ইব্রাহিম খলিলে, কেশও কাটা ন যায়, আধা ঘন্টা ফোঁসাইয়ে দে। ঘটনা কি? হদ্দে এই সমত সৈয়দনা ইসমাইলর খোয়ালত আঁই আমানত আছিলাম। আব্বা, আঁই বেগ্গুনরে সাহায্য গইজ্জি। আঁই অনরে আরো একবার সাহায্য গইজ্জিলাম। জমজমর ফানি হঠাৎ বন্ধ অই গিয়ে গই। আঁর দাদা আব্দুল মুত্তালিব, ইবা মুতোয়াল্লি দে, আরাইল্যা ফারাইল্যা বেগ্গুন আইয়েরে ইবারে চিবি ধইজ্জে। ও মুতোয়াল্লি সাব, জমজমর ফানি কিল্লা বন্ধ অইয়ে দে, আঁরা বাইচ্চুম কেনে, ফানি দঅ। মুতোয়াল্লি সাব গুজরি কাঁদি উডি খোদার হাছে হদ্দে, ও খোদা, তোর ফানি কিল্লা বন্ধ গইজ্জস আঁই তো ন জানি। আঁই মুতোয়াল্লি কাবা শরীফর, বেগ্গুন আঁর হাছে ধর্ণা দিয়ে, আঁই হনো ফাফ গইজ্জি না হনো আঁই তো ন জানি। আল্লাহ, আঁরে তুই এক্কিনি হঅ না, জমজমর ফানি উডন ফইল্লে কি হাম গরন ফরিবো, আঁই ইয়ান গইজ্জুম দে, বড় গরি হঅ সুবহানাল্লাহ। তে রাতে স্বপ্নত দেখার দে, তোঁয়ার সৌন্দর্য ফোয়া যিবা আছে, ইবারে নিয়েরে জমজমর ফারত জরাই দিয়ো গই। কোরবানি দিতো হদ্দে। যেত্তে লই যার গই, মায়ে বলে খোঁজ চাই বেড়াই দিয়ে হদ্দে, আঁত্তে আরো 28টা ফোয়া আছে, বেগ্গুন জরাই দিলেও হাইতাম ন, ইবারে জবো গইল্লে বরদাস্ত গইত্তাম ন। মায়ে যেত্তে চিল্লাই চিল্লাই হাঁদের, ফারাইল্যা অল বেগ্গুন আইয়েরে হদ্দে, আব্দুল মুত্তালিব, আঁরা উট বেগ্গুন জরাই দিয়ুম আজিয়া মক্কা শরীফর, তঅ ফোয়া ন জরাইয়ো, বড় গরি হঅ সুবহানাল্লাহ। উট জরাতে জরাতে 500 আন্দাজ জরাইয়ে বলে। আল্লাহ হদ্দে, আরে, আব্দুল্লাহর মহব্বতত ফরি ইতারা উট জরার দে, 500 জরাই ফেলাইয়ে। আজিয়া এত উটর বংশ রাইক্তো ন। ও জিবরিল, এক্কানা ফানি তুলি দে, সুবহানাল্লাহ। তাইলে হদ্দে আব্বা, অনরে জবো গরি ন ফারে কিন্তু। উট বেগ্গুন জবো গইজ্জে। কিয়া? অনর খোয়ালত আঁই আছিলাম দে। এতল্লাই এই ইন কিতাবত আছে, أنا সহিহ বুখারী শরীফ, "أنا ابن الذبيحتين"। সহিহ বুখারীত আইস্যে দে, "أنا ابن الذبيحتين"। হদে দুয়ো জবিহার বেটা আঁই। ইসমাইলও আঁর বাপ, বংশীয় বাপ। আব্দুল্লাহ আঁর বাপ। আঁর দুনুয়া বাফরে আল্লায় কোরবানি কবুল গইজ্যে। আঁই এই দুনুয়া বাফর বেটা। বড় গরি হঅ, সুবহানাল্লাহ। أنا ابن الذبيحتين। এডিল্লা হতা ইন, হত বারিক বারিক হতা। সুন্নি আলেম অলর জবানত্তুন ইনতে লাইগ্গুন দে। ইন জীবনত ওয়াবি অলে হইবো না? ইতারাত্তে এই সমস্ত ওয়াইজ ইন আছে না ইয়া? এক্কান ওয়াইজ আছে। কি? নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। আঁরা তিন্নো গইল্লে ইতে চউয়া গরে। দুনিয়াত আইস্যস দে বদমাশ অল, উদো দুনিয়াত। ইন ডেইলি ভূমি ইয়ন। ইন কিল্লে দুনিয়াত আইলে অপদার্থ হদুগুন। চাইয়ো কি হইতাম চাইলাম, আব্বা আজিয়া অনরে সাহায্য গইত্তাম আইস্যি দে। আজিয়া অনে ডাক দিয়ুন দে, অনরে আজিয়া সাহায্য গইত্তাম আইস্যি দে। ইন টিন হই, বাফে ফুতে বেড়াই ধইল্লো আব্বা, অনে আঁরে ভালা গরি চাইলন, অনে আঁর মা আমেনা খাতুনর হাছে আঁই আমানত থাইক্কুম যে, এই সমত আঁরারে ফেলাইয়েরে দুনিয়াত্তুন যাইবান গই। অয়তো আর দেখা সাক্ষাৎ অইতো ন। আজিয়া ফুতরে ভালা গরি চাইলো, এই ফুতে ইবা এডিল্লা সুন্দর সুরত লইয়েরে, এই জবিনর মাঝে নবুয়ত প্রচার গইজ্জুম দে। বাফে ফুতে দেখা অই গিয়ে। আস্তে গরি বেলেটরগান খুলি ফেলাইলো। ইয়ান চামড়া ইয়ান খুলি ফেলাইলো। নূর ইয়ান বাইর উইট্টে। এই নূর ইয়ান বলে যাইয়েরে আবার দে আব্দুল্লাহর হোয়ালত মধ্যে মিশি গিয়ে। এই ঘটনা হনে দেখের? হয়তো বউত দূরত্তুন উগ্গা মাইনষে দেখের। ইবা সম্ভ্রান্ত পরিবারর ফোয়া, শিকারত গেইয়ে দে। ইবা দেখের দে, ইবার নাম অইয়ে দে আব্দুল ওয়াহাব। ইবার নাম কি? ইবা দেখের, ইন বেগ্গিন দেখিয়েরে বেসুত বেসুত অই গিয়ে গই, কি দেখিলাম দে আজিয়া? আজি কি দেখিলাম দে রে? দুঁরি দুঁরি ঘরত যাই ডাক দি, বিবি রে, বিবি, ক্যা আইয়ো? বড় আশ্চর্য ঘটনা বর্ণনা গইজ্জুম দে। আজি কি দেইলাম ও বিবি, আঁই ভুলি ন ফারির দে। বড় গরি হঅ সুবহানাল্লাহ। কি দেইক্কো? হদে বিবি, দেইক্কি দে, কাবা ঘরর মুতোয়াল্লি আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর ঝরি ফইজ্জে, 70 জন শত্রুরে টুকরা টুকরা গরি দি। বাফে ফুত এই নূর ইয়ানে আবার আব্দুল্লাহর লয় বউত ঢাইল্লা হতা হই, আবার নূর ইয়ান মনুষ্যর বেলাটার ফরিধান গইজ্জে দে, 18 বছরর জওয়ান বইন্যা দিন খুলি নূর ইয়ান আব্দুল্লাহর হোয়ালত মিশি গেইয়ে। আঁই ইন কি আশ্চর্য ঘটনা দেখিলাম ও বিবি, ইয়ান তো ভুলি ন ফারির। বড় গরি হঅ সুবহানাল্লাহ। তো হদে কেন অইবো? হদে চিন্তা গইজ্জি দে, এডিল্লা কেন সুন্দর ফোয়া আল্লায় আব্দুল মুত্তালিবরে দে। আচ্ছা বিবি, এডিল্লা ইবা যেন সুন্দর ফুরুষ, ইবাল্লা সুন্দর উগ্গা বিবি ন লাইবো? হদে লাইবো। হদে সুন্দর বিবি তো আঁই আরবর মধ্যে হনো মিক্কা ন দেখির। ইবাল্লাই মুনাসেব অয় দে, ইবাল্লাই চাইরো দি কুফু মিলে দে, এডিল্লা উগ্গা সুন্দর মহিলা আঁই আরবর মধ্যে ন দেখির। তই হদে বিবি, তুঁই যুদি এজাজত দেও, তুঁই যুদি আঁর লয় একমত থাকো, আঁত্তে মনে হদ্দে, আঁর আমেনা খাতুন এত সুন্দর দে, পৃথিবীর মধ্যে এডিল্লা দ্বিতীয় আর উগ্গা সুন্দরী মাইয়াফোয়া নাই। আঁত্তে মনে হদ্দে, আঁর কলিজার টুকরা আমেনারে উজি ফুরি আব্দুল্লাহর লয় শাদি দিবাল্লাই। আঁই যাইয়েরে আব্দুল মুত্তালিবরে হইয়ুম দে, আঁত্তে অনরে বিয়া ঢাইত্তে মনে হর। হদে অনে যিয়ান হঅ, আঁই ইয়ানত রাজি। আঁর স্বামী যিয়ানত রাজি, আঁই ইয়ানত। এত্তেরর মাইয়াফোয়ালে স্বামী ছাড়া কিছু ন বুইজ্জো। ওই, তারার অবস্থা ভয়াবহ দেইক্কি, তারা হাডিবো দে ইয়ান নিশ্চিত, ভুল নাই। ইবা আস্তে গরি বলে, আতর ডান হাতর আঙ্গুলিউন হোয়ালর মধ্যে বাজাইয়ে। এবেলা হদ্দে, ও লামকানর খোদারে, তুই আঁর হোয়ালর মধ্যে এক্কান নূর আমানত রাইক্কোস। আঁই রাইত বেইল্লা ঘরত্তুন বাইর অইলি, ইয়ানত্তুন সাহাইয্য ফাই, ইয়ানে ফঁত ফরিষ্কার গরি দে। ও খুদা, বেশাবেশি সাহাইয্য ইয়ানত্তুন আঁই ফাই। আল্লারে হনদিন তো দিনর মইধ্যে ন ফাই, রাইতত ফাই দে না। আল্লাহ, তুই নূরগান যদি দিনত আঁর হোয়ালত রাইক্যোস দে অয়, আল্লাহ, তুই ইক্কিনি তুই নূরগানরে হই দে, এই 70 জন শত্রুর ভিতরে আঁরে ইক্কিনি সাহাইয্য গরিবাল্লাই। এ কথা হনর বলে দেরি নাই। আতিক্কা হোয়ালত্তুন এক্কান নূর চট গরি ছুড়িয়েরে বলে জবিনত ফইজ্জে। সৈয়দনা আব্দুল্লাহ সারি সাইদে নূর ইয়ানর উদ্দি খুব দ্রুত মনুষ্যর বেলেটার ফরিধান গরি ফেলার। একবারে মনুষ্যর বেলেটার ইবা ফরিধান গরিয়েরে বরাবর 18 বছরর জওয়ান বনি গেইয়ে গই। এবেলা সৈয়দনা আব্দুল্লাহর আতত্তুন তলোয়ারগান লই ডানে বামে, ডানে বামে বউলা শুরু গইজ্জে দে 70 জন বেগ্গুনরে কিছুক্ষণর ভিতরে জাহান্নামর ফানি হাবাই ফেলাইয়্যে। বেগ্গুনরে হেত গরি ফেলাইয়্যে। এবেলা তলোয়ারগান আস্তে গরি জবিনত রাইক্যে। রাখি সৈয়দনা আব্দুল্লাহর লয় মুখোমুখি গরি থিয়াই বলে যাইয়েরে। তো সৈয়দনা আব্দুল্লাহ হদ্দে, হুজুর, অনর ফরিচয় ইক্কিনি ফাইয়্যুম নি? আঁই পৃথিবীত বউত সুন্দর ফুরুষ দেক্কি, কিন্তু অনর ডইল্যা সুন্দর ফুরুষ ন দেক্কি। ইয়া সৈয়দনা আব্দুল্লাহ তারিফ গরেদ্দে ওই ফুরুষ ইবার, এহন যিবা বেলেটার ফিন্দে ইবার। আঁরে এক্কানা ফরিচয় দঅ, অনে আঁরে অতর্কিত যেভাবে সাহাইয্য গরি ফেলাইলেন, আঁই জিন্দেগি ফেরত ফাইলাম, নইলে আজি আঁই গেইলাম দুনিয়াত্তুন। হুজুরর ফরিচয়য়ান ফাইয়্যুম না? তে হদ্দে, আব্বাজান, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। আঁই অনর হোয়ালর নূর, আঁই আখেরি জামানার নবী। আব্বারে, আঁই শুধু অনে ডাক দিয়ুন দেই, অনরে সাহাইয্য গইত্তাম আইস্যি দে ন। আঁই যেদুগুন নবী অলর হোয়ালে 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 ট্রান্সফার অইয়েরে অনে ফইয্যন্ত আইস্যিলাম, এদুগুন নবী অল হনো বিফদত ফইল্যে আঁই তারারে সাহাইয্য গইজ্জিলাম। যেন হযরতে সৈয়দনা আদম আলাইহিস সালাম, সৈয়দনা আদম আলাইহিস সালাম ইবা জন্নতত্তুন বাইর অইয়েরে 350 বছর হাইন্দিল। কত বছর? বিচ্ছেদর কান্দা হাইন্দিল দে। বিবি হাওয়া জিদ্দা, ইবা শ্রীলঙ্কার ফারর উঅর। শ্রীলঙ্কার ফারর উঅর। আল্লাহ, আল্লাহ, আজিও ফেসবুকত দেখাইয়্যে ইবার কদম ইন। ইক্কা আরো 5 ফুট, ইক্কা 4 ফুট। আদম আলাইহিস সালামর কদম। জমিনত আইয়েরে ফইল্যা ফারর উঅর কদম রাইক্যিল দে ইবা। হদে 350 বছর হাইন্দি। আর দিন হদে, খোদা, তুই আঁর দোয়া কবুল ন গরদ্দে, তওবা কবুল ন গরদ্দে, আঁই বুইজ্জি, আঁর উঅর গোস্সা অইয়্যস খোদা তুই। আল্লাহ, হডিল্যা গরি আঁই হাঁদিলি, হান্নামর উসিলা দি হাঁদিলি। আল্লাহ, তুই আঁর দোয়া কবুল গরিবি, আঁরে ইয়ান অইলেও আজ এক্কানা শিখা দে, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হদে, ও জিবরিল, এবেলা যা তো, আঁর আদমে হার উসিলা দি হাঁদিলে দোয়া কবুল গইজ্জুম, ইয়ান যেত্তে হই ফেলাইয়্যে, তইলে এবেলা যাইয়েরে তুই শিখা দে। ও আবু সাব, এডে উগ্গুয়া নাই আবু সাব। فتلقى آدم من ربه كلمات। তে নিচে দুই জের আছে, স্পেশাল কলমা দিবে। এন উগ্গুয়া কলমা শিখাই দিবি দে জিবরিল, যে কলমা উয়া স্পেশাল। কারণ বউত কলমা দুনিয়াত আইস্যিল। لا إله إلا الله، آدم صفي الله، لا إله إلا الله، نوح نجي الله، لا إله إلا الله، موسى كليم الله، لا إله إلا الله، إبراهيم خليل الله، لا إله إلا الله، إسماعيل ذبيح الله، لا إله إلا الله، عيسى روح الله। ইন বেগ্গুন কলমা। হদে ইন আইস্যি গেইয়ে গই, আইস্যি গেইয়ে গই। এন উগ্গুয়া কলমা শিখাই দিবি দে, যেবা দুনিয়াত আইলে কিয়ামত ফইয্যন্ত, জন্নতত ফইয্যন্ত আর যঅনি নাই, বড় গরি হঅ সুবহানাল্লাহ। ইবা কি? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তই হদ্দে, আচ্ছা খোদা, এই কলমা তুই হড়ে রাইক্কোস? আঁই এক্কা চাইয়েরে ফইত্তাম, মুখস্থ ন, চাইয়েরে ফইত্তাম। হদ্দে ইবা তো আঁই আরশর মাঝে রাখি, সাজাইয়েরে। তই হদ্দে আঁই এক্কা চাইতাম। হদ্দে তই তুই জমিনত থাইয়েরে আরশত দেখিবে না? হদ্দে আল্লাহ, তুঁই যদি ব্যবস্থা গরো, কিল্লাই ন দেইখতাম? چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ یا এদিন্নেত্তুন নবী এবং অলি অলর চোগুত এত বেশি পাওয়ার দিয়ে দে, ইতারাল্লাই গোডা পৃথিবী আতত থাইল্লেও ইতারা অদত বইয়েরে পৃথিবী দেখে। আল্লাহর অলি অলে, নবী অল দেখে দে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। হদ্দে, আচ্ছা খোদা, লফজ মুহাম্মদ ইবার আগদিও লফজ আল্লাহ, লফজ মুহাম্মদ ইবার ফরদিও লফজ আল্লাহ। তুই লফজ আল্লাহ দিয়েরে মুহাম্মদরে ঠেরা দিয়েছস। হনকিয়ে আগদিত্তুন হামলা গইল্লেও তোত্তু ফরিবো, ফিছদিত্তুন হামলা গইল্লেও তুই খোদার কুদরতির গত ফরিবো। কিন্তু তোর নবীত্তে হনো আঘাত লাইগতো ন। এ তোর মাহবুব নবী, যেবার নাম তুই এড়ে রাইক্কোস, এবার উসিলা দি তুই আঁরে মাফ গরি দে। আল্লাহ হদ্দে, বন্ধু, আজিয়েত্তুন তুই আদমর গোয়ালত যঅ গই। আজিয়েত্তুন তুই আদমর যঅ গই। যেত্তে বলে আদম আলাইহিস সালামর গোয়ালত আইয়েরে নুরুন নবীর নূর ইয়ান জাগা লই ফেলাইয়ে। ওয়ারে, ওয়ারে! আল্লাহ আদম আলাইহিস সালামর তওবা কবুল গইজ্জে, স্বামী স্ত্রী দুনোজনরে মিলাই দিয়ে। আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافت توبه، نه نوح از غرق نجینا۔ صلاۃ یا 4500 ফুট ফানি উইট্টে দে। এই ডিঙ্গি নৌকার মাঝে নূহ আলাইহিস সালাম বাঁচি গেইয়ে দে। হদ্দে আব্বা, এই সমত আঁই নূহ আলাইহিস সালামর গোয়ালত মাঝে বিদ্যমান আছিলাম। আদম আলাইহিস সালামর তওবা কবুল অইয়ে দে, এত্তে এবার গোয়ালত মাঝে আঁই বিদ্যমান আছিলাম। সৈয়দনা ইব্রাহিম খলিলুরে এত বড় আগুনর কুণ্ডুল বানাইয়েরে এডের মাঝে ফেলাই দিয়ে দে, এডের মাঝে ফেলাই দিয়ে দে, কেশ ফইয্যন্ত ফোড়া ন যায় দে, শরীলত হনো দাগ ন লাগে দে। কিল্লাই জানো নি আব্বারে? এই সমত আঁই ইব্রাহিম খলিলর গোয়ালত বিদ্যমান আছিলাম। আল্লাহ ডাক দি হদ্দে, আগুন, يا نار كوني بردا وسلاما على إبراهيم। আগুন রে, আদব রক্ষা গর, আদব রক্ষা গর। আজিয়া তুই জ্বলনত থাবি, তবে তেজ ঠান্ডা গরি ফেলা, بردا, ঠান্ডা গরি ফেলা। আঁর ইব্রাহিমর শরীলত হনো দাগ ন লাগে ফান, ছেক ন লাগে ফান। খবরদার, ইব্রাহিম খলিল আলাইহিস সালামর গোয়ালত নুরুন নবী আছে, বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, আল্লাহু আকবার। নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। آہ کہ لطف خویش را اظہار کد، با خلیلش نار را گلزار کد۔ صلاۃ۔ হদ্দে আব্বা, ইসমাইল আলাইহিস সালামরে যেত্তে জবো গরি দের ইব্রাহিম খলিলে, কেশও কাটা ন যায়, আধা ঘন্টা ফোঁসাইয়ে দে। ঘটনা কি? হদ্দে এই সমত সৈয়দনা ইসমাইলর গোয়ালত আঁই আমানত আছিলাম। আব্বা, আঁই বেগ্গুনরে সাহায্য গইজ্জি। আঁই অনরে আরো একবার সাহায্য গইজ্জিলাম। জমজমর ফানি হঠাৎ বন্ধ অই গিয়ে গই। আঁর দাদা আব্দুল মুত্তালিব ইবা মুতোয়াল্লি দে, আরাইল্যা ফারাইল্যা বেগ্গুন আইয়েরে ইবারে চিবি ধইজ্যে। ও মুতোয়াল্লি সাব, জমজমর ফানি কিল্লাই বন্ধ অইয়্যে দে, আঁরা বাইচ্চুম কেনে, ফানি দঅ। মুতোয়াল্লি সাব গুজরি কাঁদি উডি খোদার হাছে হদ্দে, ও খোদা, তোর ফানি কিল্লাই বন্ধ গইজ্যস আঁই তো ন জানি। আঁই মুতোয়াল্লি কাবা শরীফর, বেগ্গুন আঁর হাছে ধর্ণা দিয়ে, আঁই হনো ফাফ গইজ্যি না হনো আঁই তো ন জানি। আল্লাহ, আঁরে তুই এক্কিনি হঅ না, জমজমর ফানি উডন ফইল্যে কি হাম গরন ফরিবো? আঁই ইয়ান গইজ্যুম দে। বড় গরি হঅ, সুবহানাল্লাহ। তে রাতে স্বপ্নত দেখার দে, তোঁয়ার সৌন্দর্য ফোয়া যিবা আছে, ইবারে নিয়েরে জমজমর ফারত জরাই দিয়ো গই। কোরবানি দিতো হদ্দে। যেত্তে লই যার গই, মায়ে বলে হোঁচাই বারাই দিয়ে হদ্দে, আঁত্তে আরো 28টা ফোয়া আছে, বেগ্গুন জরাই দিলেও হাঁইত্যাম ন, ইবারে জবো গইল্যে বরদাস্ত গইত্যাম ন। মায়ে যেত্তে চিল্লাই চিল্লাই হাঁদের, ফারাইল্যা অল বেগ্গুন আইয়েরে হদ্দে, আব্দুল মুত্তালিব, আঁরা উট বেগ্গুন জরাই দিয়্যি আজিয়া মক্কা শরীফর, তঅ ফোয়া ন জরাইয়্যো। বড় গরি হঅ, সুবহানাল্লাহ। উট জরাতে জরাতে 500 আন্দাজ জরাইয়্যে বলে। আল্লাহ হদ্দে, আরে, আব্দুল্লাহর মহব্বতত ফরি ইতারা উট জরার দে, 500 জরাই ফেলাইয়্যে। আজিয়া তো উটর বংশ রাইক্তো ন। ও জিবরিল, এক্কানা ফানি তুলি দে, সুবহানাল্লাহ। তইলে হদ্দে, আব্বা, অনরে জবো গরি ন ফারে কিন্তু। উট বেগ্গুন জবো গইজ্যে। কিয়া? অনর হোয়ালত আঁই আছিলাম দে। এতল্লাই এই ইন কিতাবত আছে। আনা, সহিহ বুখারী শরীফত। আনা ইবনুজ যাবিহাতাইন। সহিহ বুখারীত আইস্যে দে, আনা ইবনুজ যাবিহাতাইন। হদ্দে দুয়ো জবিহার বেটা আঁই। ইসমাইলও আঁর বাপ, বংশীয় বাপ। আব্দুল্লাহ আঁর বাপ। আঁর দুনুয়া বাফরে আল্লায় কোরবানি কবুল গইজ্যে। আঁই এই দুনুয়া বাফর বেটা। বড় গরি হঅ, সুবহানাল্লাহ। আনা ইবনুজ যাবিহাতাইন। এডিল্যা হতা ইন, হত বারিক বারিক হতা। সুন্নি আলেম অলর জবানত্তুন ইনতে লাইগ্যুন দে। ইন জীবনত ওয়াবি অলে হইবো না? ইতারাত্তে এই সমস্ত ওয়াইজ ইন আছে না ইয়া? এক্কান ওয়াইজ আছে। কি? নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। আঁরা তিন্নো গইল্যে ইতে চউয়া গরে। দুনিয়াত আইস্যস দে বদমাশ অল, উদো দুনিয়াত। ইন ডেইলি বমি অইয়্যে ন। ইন কিল্লাই দুনিয়াত আইলে অপদার্থ হদুগুন। চাইয়ো কি হইতাম চাইলাম, আব্বা আজিয়া অনরে সাহায্য গইত্তাম আইস্যি দে। আজিয়া অনে ডাক দিয়ুন দে, অনরে আজিয়া সাহায্য গইত্তাম আইস্যি দে। ইন টিন হই, বাফে ফুতে বেড়াই ধইল্লো আব্বা, অনে আঁরে ভালা গরি চাইলন, অনে আঁর মা আমেনা খাতুনর হাছে আঁই আমানত থাইক্কুম যে, এই সমত আঁরারে ফেলাইয়েরে দুনিয়াত্তুন যাইবান গই। অয়তো আর দেখা সাক্ষাৎ অইতো ন। আজিয়া ফুতরে ভালা গরি চাইলো, এই ফুতে ইবা এডিল্যা সুন্দর সুরত লইয়েরে এই জবিনর মাঝে নবুয়ত প্রচার গইজ্যুম দে। বাফে ফুতে দেখা অই গিয়ে। আস্তে গরি বেলেটরগান খুলি ফেলাইলো। ইয়ান চামড়া ইয়ান খুলি ফেলাইলো। নূর ইয়ান বাইর অই উইট্যে। এই নূর ইয়ান বলে যাইয়েরে আবার দে আব্দুল্লাহর হোয়ালর মধ্যে মিশি গিয়ে। এই ঘটনা হনে দেখের? হয়তো বউত দূরত্তুন উগ্গা মাইনষে দেখের। ইবা সম্ভ্রান্ত পরিবারর ফোয়া, শিকারত গেইয়ে দে। ইবা দেখের দে, ইবার নাম অইয়ে দে আব্দুল ওয়াহাব। ইবার নাম কি? ইবা দেখের, ইন বেগ্গিন দেখিয়েরে বেসুত বেসুত অই গিয়ে গই, কি দেখিলাম দে আজিয়া? আজি কি দেখিলাম দে রে? দুঁরি দুঁরি ঘরত যাই ডাক দি, বিবি রে, বিবি, কিয়া অইয়্যো? বড় আশ্চর্য ঘটনা বর্ণনা গইজ্জুম দে। আজি কি দেইলাম ও বিবি, আঁই ভুলি ন ফারির দে। বড় গরি হঅ সুবহানাল্লাহ। কি দেইক্কো? হদ্দে বিবি, দেইক্কি দে, কাবা ঘরর মুতোয়াল্লি আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর ঝরি ফইজ্জে, 70 জন শত্রুরে টুকরা টুকরা গরি দি, বাফ ফুত, এই নূর ইয়ানে আবার আব্দুল্লাহর লগে বউত ঢইল্লা হতা হই, আবার নূর ইয়ান এই মনুষ্যর বেলাটার ফরিধান গইজ্জে দে, 18 বছরর জওয়ান বইন্যা দিন খুলি নূর ইয়ান আব্দুল্লাহর হোয়ালত মিশি গেইয়্যে। আঁই ইন কি আশ্চর্য ঘটনা দেখিলাম, ও বিবি, ইয়ান তো ভুলি ন ফারির। বড় গরি হঅ, সুবহানাল্লাহ। তো হদ্দে কেন অইবো? হয় চিন্তা গইজ্জি দে, এডিল্লা কেন সুন্দর ফোয়া আল্লায় আব্দুল মুত্তালিবরে দে। আচ্ছা বিবি, এডিল্লা ইবা যেন সুন্দর ফুরুষ, ইবাল্লা সুন্দর উগ্গা বিবি ন লাইবো? হদ্দে লাইবো। হদ্দে সুন্দর বিবি তো আঁই আরবর মইধ্যে হনো মিক্কা ন দেখির। ইবাল্লাই মুনাসেব অয় দে, ইবাল্লাই চাইরো দি কুফু মিলে দে, এডিল্লা উগ্গা সুন্দর মহিলা আঁই আরবর মইধ্যে ন দেখির। তই হদ্দে, ও বিবি, তুঁই যুদি এজাজত দও, তুঁই যুদি আঁর লই একমত থাকো, আঁত্তে মনে হদ্দে, আঁর আমেনা খাতুন এত সুন্দর দে, পৃথিবীর মইধ্যে এডিল্লা দ্বিতীয় আর উগ্গা সুন্দরী মাইয়্যাফোয়া নাই। আঁত্তে মনে হদ্দে, আঁর কলিজার টুকরা আমেনারে উজি ফুরি আব্দুল্লাহর লই শাদি দিবাল্লাই। আঁই যাইয়েরে আব্দুল মুত্তালিবরে হইয়ুম দে, আঁত্তে অনরে বিয়া ঢাইত্তে মনে হর। হদ্দে অনে যিয়ান হঅ, আঁই ইয়ানত রাজি। আঁর স্বামী যিয়ানত রাজি, আঁই ইয়ানত। তেরো মাইয়্যাফোয়া স্বামী ছাড়া কিছু ন বুইজ্জো।